มึงจะตื่นเต้นอะไรนักหนากับไอ้เรื่องเกาหลีใต้เนี้ยนะ เดี๋ยวเขาก็เคลียร์กันเองแหละ เรื่องแค่เนี้ยนะ เขาเคลียร์กันได้แหละ หาพวกใช่ไหม พอที่จะมีแบบประเทศอื่นเนี่ยแบบทำอะไรนิดหน่อยเนี่ย โอ้โห ออกมาประโคมกันใหญ่เลยนะ มันไม่ได้เป็นประเด็นที่มันใหญ่โตอะไรหรอก เข้าใจอะไรผิดกันหรือยังไง เดี๋ยวกูจะบอกว่าคนประเທศกูเนี่ยเขาทำงานเป็นนะ รัฐบาลเนี่ยก็ทำงานเป็นนะ ไม่เล็กนะบอย ไม่เล็ก เรื่องนี้ไม่ใช่เรื่องจิ๊บจ๊อยสำหรับคนบนโลกใบนี้นะ ไม่ใช่เรื่องจิ๊บจ๊อย เพราะนั่นหมายถึงชีวิตของญาติพี่น้องของคนในประเทศพวกเขานะ แล้วก็ไม่มีใครตื่นเต้นบอย ทุกคนตระหนกตกใจ เห็นเหตุการณ์เหล่านี้แล้ว มันเป็นเรื่องที่น่ากลัว เป็นเรื่องที่ต้องเอาไปเตือนคนทั้งโลกบอย ไม่ใช่เรื่องเล็กนะ ต่อให้รัฐบาลบ้านเองทำงานเป็นยังไงก็แล้วแต่ แต่นี่คือเรื่องใหญ่สำหรับคนบนโลกใบนี้ เองลองไปดูเหตุการณ์นี้สิ หนุ่มนักศึกษาที่โดนนั่นนะ แล้วคนจีนเทาที่อยู่ในบ้านเองบังคับให้เขาเสพยาต่อเนื่อง ตลอดถึงทำร้ายร่างกายเขา จนถึงเขาเสียชีวิตอย่างทรมาน แต่อันนี้ให้ดูภาพสั้นๆ ที่คนคนนั้นเขาโดนกระทำเนาะ ก็คือการบังคับให้เสพยานะ คนที่ถ่ายเขาหนีออกได้นะครับ แล้วก็ให้ดูคุณเอกรัฐเนาะ นำเสนอข่าวเรื่องหนึ่งที่อยู่ในเกาหลี ซึ่งเป็นคนกัมพูชาที่ไปทำงานที่นั่นนะ แล้วถูกปฏิบัติโต้ตอบจากคนเกาหลีต่อคนกัมพูชาจนตัดพ้อ ลองไปดูกันก่อนครับทุกคน จะมีเป็นเสียงพูดบังคับอยู่ แล้วก็เขาก็จะต้องลักษณะคือเสพยาต่อเนื่องนะฮะ 빨리 힘차게 빨아라. 빨아라고. 너 저 죽여버리기 전에 마셔, 빨리 쭉. 더 세게, 세게 빨아, 더. แล้วก็จะมีอีกคลิปหนึ่งนะฮะ ต่อเนื่องกันไป ซึ่งคนที่ถ่ายเนี่ย คือคนที่แอบหนีออกมาได้ สถานการณ์ระหว่างความตึงเครียดระหว่างเกาหลีใต้และกัมพูชาดูจะเข้มข้นมากขึ้นเรื่อยๆ นะครับ ปรากฏว่าล่าสุดเนี่ยผมไปดูโพสต์นี้ของแรงงานกัมพูชาที่ทำงานอยู่ในเกาหลีใต้นะ เขาโพสต์แบบนี้ นี่ครับ เขาโพสต์เป็นภาษากัมพูชา ภาษาเขมรนะ แต่ว่าด้านล่างเป็นภาษาอังกฤษ แปลเป็นภาษาอังกฤษบอกว่านี่ครับ In the morning, the boss of Korea give me a discriminatory speech. คือเมื่อช่วงเช้าที่ผ่านมาเนี่ย ปรากฏว่าบอสชาวเกาหลีนะครับ ใช้คำพูดที่เข้าข่ายเชิงเลือกปฏิบัติ หรือว่าดูถูกดูแคลนนะครับ แล้วก็มีใบหน้าที่ค่อนข้างโกรธนะครับ แล้วก็บอกผมว่านะ and said, "How is your country like that?" คือประเทศคุณเป็นแบบนั้นได้ยังไงนะครับ แล้วบอกด้วยว่า "Your country is not good." ประเทศคุณเนี่ยมันแย่เลยนะ แย่เลยนะ ประเทศคุณเป็นแบบนี้เนี่ยนะครับ เขาบอกว่าเขาเหนื่อยแล้วที่ทำงานต่อไปแบบนี้ ทำไมต้องเป็นแบบนี้ด้วยนะครับ นี่เป็น โอ้โห เรื่องใหญ่นะท่านผู้ชม นี่บอย ไม่เล็กนะ ไม่เล็ก นอกจากไม่เล็กแล้วมันจะใหญ่ ลุกลามบานปลายมาใหญ่โตมโหฬารเลยแหละนะ ตอนนี้สื่อแต่ละประเทศนะ มีการออกมาเตือนและ เตือนประชาชนของตัวเองที่จะเข้าไปในกัมพูชา ให้ระมัดระวังตัวที่สุด เพราะที่กัมพูชามีนอกจากสแกมเมอร์ คอลเซ็นเตอร์แล้ว ยังมีแก๊งอาชญากรรมที่จับตัวเรียกค่าไถ่คือแบบนี้เลย และตอนนี้คือที่ใหญ่ที่สุดก็ต้องยอมรับว่าระหว่างเกาหลีกับกัมพูชาเลยนะ ขนาดไทยยังดูดรอปไปเลยนะตอนเนี้ย คือแบบคนเกาหลีเนี่ยเขาแบบสุดๆ เลย เขาโกรธที่สุดเลยนะ เขาโกรธมาก อย่างที่บอกอะ ถ้าเกิดชายแดนนะ พรมแดนเกาหลีกับเขมรนี่ติดกันนะ เหมือนไทยกับเขมรนี่ เชื่อว่าเกาหลีเอาถึงที่สุดนะ บอกเลย โห เขาเดือดยิ่งกว่าไทยมากเลยนะ เขาเดือดมากๆ เลย เขาไม่ยอมจริง คนเกาหลีนี่คือที่สุดอะนะ เขาพร้อมทำทุกอย่างเพื่อประชาชนของเขาจริงๆ เนาะ เพราะว่าเขาเห็นหมดเลย คนของเขานี่ 300 กว่าคนที่แบบว่าหายตัวในเขมรนะ เป็นไปได้ยังไง ตั้ง 300 กว่าคนหายตัวในที่นี่ แล้วยังมีภาพพาสปอร์ตที่แบบว่าทั้งของต่างชาติ ทั้งของไทย ของลาว ของต่างประเทศเนี่ย เกลื่อนอยู่ที่มีคนเอาไปทิ้งอะ นั่นบ่งบอกถึงการว่า ຈົ້າໜ້າທີ່ ຫຼື ຜູ້ທີ່ກ່ຽວຂ້ອງຍຶດພາສປອດເຂົານະ ກ່ຽວກັບເຈົ້າໜ້າທີ່ ໄມ່ຮູ້ ເຈົ້າໜ້າທີ່ດິບເຖື່ອນພວກໄຫນໄມ່ຮູ້ນະ ເຈົ້າໜ້າທີ່ທີ່ໄປດູແລບ່ອນ ດູແລສະແກມເມີພວກນີ້ ພວກຄອລເຊັນເຕີຫຼືເປົ່າໄມ່ຮູ້ນະ ຍຶດພາສປອດພວກເຂົາໄປ. ຄືມັນສະທ້ອນພາບເຫຼົ່ານີ້ແບບໃຫຍ່ມາກ ມັນໄມ່ເລັກໆນະ. ຄົນເກົາຫຼີເຂົາເຫັນແບບນີ້ ເຂົາໄມ່ໂອເຄ ໄມ່ພໍໃຈທີ່ສຸດ. ແມ້ວ່າລ່າສຸດນະ ທາງການຂະເໝນຈະບອກວ່າເຈີແລ້ວ ຄົນເກົາຫຼີທີ່ຫາຍຕົວໄປ 80 ກວ່າຄົນອະໄລເນີ້ຍ. ເຮີ້ຍ ທຳໄມມາເຈີວັນນີ້ອະ? ກ່ອນໜ້ານັ້ນພວກຄຸນທຳອະໄລຢູ່? ທຳໄມໄມ່ຕາມຫາໃຫ້ພວກເຂົານະ? ອອກມາເປັນທຳຖະແຫຼງໂນ່ນນັ້ນນີ້ ເຂົາໄມ່ຍອມຈິງໆຄັບ. ຄົນເກົາຫຼີນີ້ເຂົາໄມ່ຍອມຈິງໆ. ແລ້ວຢ່າງທີ່ຜົມບອກ ສື່ຂອງພວກເຂົາ ເວລາເຂົາປະໂຄມຂ່າວອະໄລກໍແລ້ວແຕ່ ມັນກໍເໝືອນກັບເຂົາທີ່ເຂົາໂປຣໂມດອະໄລກໍແລ້ວແຕ່ ເຂົາດັງໄໝ? ຢ່າງນັກຮ້ອງອະໄລກໍແລ້ວແຕ່ ຂອງເຂົາດັງມາກໆ. ແລ້ວນີ້ກໍແລ້ວແຕ່ ຖ້າເຂົາປະໂຄມຂ່າວ ເຂົາກໍຕ້ອງການດັດສັນດານຂອງຄົນກຳປູເຈຍ ຂອງຜູ້ນຳກຳປູເຈຍເລີຍເນີ້ຍ. ເຂົາປະໂຄມຂ່າວເຂົາໃຫ້ດັງໆ ຄົນທົ່ວໂລກຮູ້ຈັກໝົດເລີຍ ຕອນນີ້ເຫັນໝົດເລີຍເນາະ. ຄົນໃຫ້ຄວາມສົນໃຈ ແລະ ເຂົາຮຽກວ່າຕື່ນຕົວກັບສິ່ງນີ້ມາກໆເນາະ. ເຕືອນຄົນຂອງຕົວເອງຢ່າເຂົ້າໄປ. ນີ້ແຫຼະຮະ ຄືຈະບອກວ່າເກົາຫຼີທຳລາຍການທ່ອງທ່ຽວຂະເໝນ ໄມ່ໃຊ່ນະ. ການກະທຳຂອງຄົນຂະເໝນທຳລາຍຕົວເອງນະ. ພຽງແຕ່ການຄັ້ງນີ້ມັນຖືກນຳສະເໜີຈາກສື່ຕ່າງປະເທດ ໄມ່ໃຊ່ສື່ຂະເໝນ ເພາະສື່ຂະເໝນໄມ່ນຳສະເໜີແນ່ນອນເນາະ ເພາະເປັນຜົນລົບຕໍ່ຕົວເອງ. ຄືທຳລາຍພາບລັກຕົວເອງ ແຕ່ວ່າຖືກປົກປິດມາໂດຍຕະຫຼອດເມື່ອກ່ອນ. ວັນນີ້ທາດແທ້ເຫຼົ່ານີ້ມັນຖືກນຳສະເໜີ ຖືກຕີແຜ່ໃຫ້ຄົນທັງໂລກໄດ້ເຫັນ. ແນ່ນອນລະຄັບ ຜົນກະທົບເຕັມໆເລື່ອງການທ່ອງທ່ຽວ. ຄົນທີ່ຢາກຫຼິ້ນການພະນັນ ຢາກເຂົ້າບ່ອນຄາສິໂນ ກໍໄມ່ກ້າມາ. ທີນີ້ແຫຼະ ເສດຖະກິດຂອງຂະເໝນຈະດິ່ງເຫວເນາະ ເພາະລາຍໄດ້ຫຼັກທັງຂອງຜູ້ນຳ ທັງຂອງປະເທດມາຈາກບ່ອນຄາສິໂນນະ. ການທ່ອງທ່ຽວກໍແຄ່ສ່ວນເລັກໆ ແຕ່ທີ່ເຫຼືອກໍມາບ່ອນຄາສິໂນ ແລະກໍຄອລເຊັນເຕີທີ່ໃຊ້ຫຼອກລວງ ສະແກມເມີທີ່ໃຊ້ແບບວ່າຂຽນມາເພື່ອຫຼອກລວງຄົນໃນໂລກໃບນີ້ ເອົາເງິນຊາວບ້ານແບບຍິ່ງກວ່າໂຈນອະນະ ລີດໄຖຍິ່ງກວ່າອະໄລ. ຄົນເກົາຫຼີເຂົາເຫັນທຸກຢ່າງມັນເນົ່າເຟະ ເຂົາຕີແຜ່ນຳສະເໜີ ແລ້ວປະເທດອື່ນກໍໄປແຊຕໍ່ ໄປນຳສະເໜີຕໍ່ ພາບຄວາມຈິງອັນເນີ້ຍ ຄືເຂົາເຕັມໄປດ້ວຍຫຼັກຖານ. ບັນຫາຄືເຕັມໄປດ້ວຍຫຼັກຖານນະ ທີ່ມັນຫັກລ້າງຍາກມາກເນາະ. ຄົນຂະເໝນອາດຈະເກັ່ງມາກໃນການບິດເບືອນ ໝາຍເຖິງວ່າຜູ້ນຳທີ່ຈະບອກວ່າເຂົາທຳງານເປັນເນີ້ຍ ບິດເບືອນເກັ່ງມາກ. ແຕ່ຄັ້ງເນີ້ຍ ຫຼັກຖານມັນແໜ້ນມາກ ບິດເບືອນໄມ່ໄດ້. ແລ້ວສື່ຢ່າງເກົາຫຼີໃຕ້ນີ້ກໍໄມ່ໄດ້ມີຄວາມຂັດແຍ້ງອະໄລເໝືອນໄທກັບຂະເໝນນະ ເປັນສື່ນອກທີ່ຢູ່ໄກອອກໄປ ແຕ່ນຳສະເໜີຈາກເຫດການຈິງ ແລະ ຈາກເລື່ອງລາວຈິງ ຜົນກະທົບທີ່ພວກເຂົາໄດ້ຮັບ ຕີແຜ່ໃຫ້ຄົນໃນໂລກໃບນີ້ໄດ້ຮັບຮູ້. ວັນນີ້ນະຄັບ ຄວາມຈິງຖືກນຳສະເໜີ ຄົນເຂົາເຫັນພາບອັນເນີ້ຍ ທຸກຄົນເກີດຄວາມກົວ ໄມ່ເຂົ້າມາຢຽບຂະເໝນ. ສະໜາມບິນເຕໂຊ ຕຽມລ້າງໄດ້ເລີຍຄັບ ຕຽມລ້າງໄດ້ເລີຍ. ທຸກວັນນີ້ກໍເຫງົາຢູ່ແລ້ວນະ ຍິ່ງຊົບເຊົາເຫງົາຫງອຍ ໄມ່ມີໃຄເຂົ້າມາຢຽບ. ແມ້ກະທັ່ງຄົນຂະເໝນເອງກໍອາດຈະຫຼອນນະ ໄປຕົງນັ້ນນະຄັບທຸກຄົນ. ໂອເຄຄັບ ຄລິບວິດີໂອນີ້ຜົມກໍຝາກໄວ້ປະມານນີ້ຮະ ໃຫ້ອ້າຍບອຍມາຮັບຮູ້ວ່ານີ້ໄມ່ໃຊ່ເລື່ອງເລັກ ສຳລັບຄົນໂລກໃບນີ້ທີ່ມີຕັກກະຄວາມຄິດທີ່ສົມບູນແບບນະ ທີ່ຮູ້ ທີ່ຕື່ນ ທີ່ເບີກບານນະຄັບ. ໄມ່ໃຊ່ຕັກກະຄວາມຄິດເໝືອນຄົນຂະເໝນ. ນີ້ຄືເລື່ອງໃຫຍ່ນະ ບອຍ ໃຫ້ເຂົ້າໃຈໄວ້ດ້ວຍ. ຝາກໄວ້ປະມານນີ້ຄັບທຸກຄົນ. ລາທຸກຄົນໄປກ່ອນ. ສະຫວັດດີຄັບຜົມ.